بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاته ยังไงนี่อัลฮัมดุลิลลาห์យើងចូលដល់ប្រកាសដែលនាំឲ្យខូចសម្បះយ៉ាងចឹងមេរៀនកន្លងមកយើងបានរៀនហើយអំពីរគុណសម្បះយ៉ាងចារិតសម្បះយ៉ាងសុណាត់សម្បះយ៉ាងប្រការមកក្រោះក្នុងសម្បះយ៉ាងហើយថ្ងៃនេះគឺយើងចូលដល់ប្រកាសដែលនាំឲ្យខូចសម្បះយ៉ាងកាលណាយើងកំពុងតែប្រតិបត្តិសម្បះយ៉ាងកើតឡើងនៅប្រការណាមួយក្នុងចំណោមប្រការទាំងអស់នេះគឺនាំឲ្យសម្បះយ៉ាងរបស់យើងនេះគឺខូចហើយចា៎ប៉ុន្តែកើតឡើងនេះគឺកើតឡើងដោយចេតនាប្រការទី1ប្រការទាំងឡាយណាដែលនាំប្រការដែលនាំមកខូចសាឡាត់គឺរាល់ប្រការដែលនាំឲ្យខូចការជាស្អាតមានន័យថាខូចទឹកសម្បះយ៉ាងពីព្រោះថាវូដុគឺទឹកសម្បះយ៉ាងនេះជាលក្ខខណ្ឌនៃភាពត្រឹមត្រូវរបស់សម្បះយ៉ាងដូចនេះបើកាលណាខូចវូដុគឺសម្បះយ៉ាងបើគាត់ក៏ខូចដែរចំណុចនេះគឺចង់និយាយថាពេលដែលយើងកំពុងតែប្រតិបត្តិសម្បះយ៉ាងស្រាប់ពីយើងធ្វើឲ្យប្រការណាមួយឬក៏ប្រការដែលណែនាំឲ្យខូចទៅសម្បះយ៉ាងវានាំឲ្យយើងខូចទៅសម្បះយ៉ាងក្នុងពេលដែលយើងកំពុងប្រតិបត្តិសម្បះយ៉ាងណាតែកាលណាខូចទៅសម្បះយ៉ាងសម្បះយ៉ាងនេះគឺខូចអូតូម៉ាទិកព្រោះយើងដឹងហើយថាកាលណាសម្បះយ៉ាងសោះលុះត្រាតែមានទឹកសម្បះយ៉ាងជួយទឹកសម្បះយ៉ាងខូចគឺនាំឲ្យខូចសម្បះយ៉ាងនោះហើយប៉ុន្តែមិនណាចំណុចនេះណាយើងចាំទៅអស់គ្នាប្រការដែលនាំឲ្យខូចទឹកខូចសម្បះយ៉ាងគឺរាល់ប្រការដែលខូចទៅសម្បះយ៉ាងគឺនាំឲ្យខូចសម្បះយ៉ាងយ៉ាងមានន័យថាកាលណាយើងខូចទៅសម្បះយ៉ាងហើយវាមិនអាចសម្បះយ៉ាងតទៀតបានទេគឺវាយឹបត្រូវតែទៅយកទៅសម្បះយ៉ាងដើម្បីមកសម្បះយ៉ាងឡើងវិញយ៉ាងគឺបានជាសំណួរខ្លះបីខ្លះក៏សួរថាយើងអត់ស្រួលខ្លួនអត់ស្រួលពោះអីចឹងណាចឹងវាដើរខ្យល់ដែរអីកំពុងមានសម្បះយ៉ាងគឺមានន័យថាខូចឲ្យសម្បះយ៉ាងនោះប៉ុន្តែក្នុងករណីដែលយើងអត់ច្បាស់អត់ច្បាស់យ៉ាងម៉េចគឺកាលយើងសុខភាពមិនល្អវាកោពោះណាព្រោះការនៅក្នុងពោះបើយើងនឹងគ្រូក្រាក់គ្រូប្រាក់ទៅសុខភាពអត់ស្រួលចឹងករណីនេះមិនត្រូវលេងសម្បះយ៉ាងទេមានន័យថាអត់ត្រូវបញ្ឈប់ទេពោះអទេសនប៊ីបានបញ្ជាក់ថាលុះត្រាតែណែឯងធំក្លិនឬក៏ឮសំឡេងច្បាស់មានន័យថាតាល់តែច្បាស់ថាវាមានដើរខ្យល់ហើយអានេះចាំយើងឈប់សម្បះយ៉ាងនេះបើគ្រាន់តែវានៅក្នុងពោះបើយើងវាគ្រូក្រាក់វាធម្មតាកាលណាសុខភាពមិនល្អមិនចេះតែមិនស្រួលហើយតែអញ្ចឹងគឺយើងកុំឈប់អស់សម្បះយ៉ាងគឺត្រូវតែនៅតែបន្តដដែលយ៉ាងដែលឡែកប្រការទី2ដែលនាំឲ្យខូចសម្បះយ៉ាងគឺការសើចដោយមានសម្លេងពេលកាលណាយើងសើចរហូតដល់ចេញសម្លេងខឹកខឹកមកអានេះគឺខូចអស់សម្បះយ៉ាងមួយទៀតគឺសើចរហូតដល់ឮសម្លេងអញ្ចឹងណាការសើចកម្រិតនេះគឺនាំឲ្យខូចសាឡាតជាទស្សនៈឯកឆ័ន្ទ1វាមានលក្ខណៈខ្លាំងខ្លាជាងការនិយាយស្ដីទៅទៀតចឹងអូឡាម៉ាឯកភាពគ្នាថាការណាសើចរហូតដល់ឮសំឡេងហើយនោះគឺជារឿងមួយដែលមិនធ្ងន់ធ្ងរជាងការនិយាយស្ដីទៀតមានន័យថាខូចឯសម្បះយ៉ាងមួយយើងហើយវាជាលក្ខណៈមិនងាយនឹងលេងសើចចឹងអូឡាម៉ាក៏ចាត់ទុកថាការណាយើងលេងសើចក្នុងន័យថាយើងសើចដោយចេតនាធម្មតាការសើចដូចមិនមានតែអចេតនាទេគឺវាកើតឡើងពីចេតនាដោយសារឃើញអ្វីឬក៏ដោយសារមានអ្នកដែលមកធ្វើឲ្យយើងសើចអញ្ចឹងមានន័យថាជារូបភាពមួយនៃការមាក់ងាយនៅក្នុងការសម្បះយ៉ាងនោះលោកមកចាត់ទុកជាការដែលនាំឲ្យខូចសម្បះយ៉ាងជាឯកច្ឆន្ទតែម្ដងតែប្រសិនបើឬក៏បើគ្រាន់តែញញឹមតែគ្មានសម្លេងទេគឺមិនបណ្ដាលឲ្យខូចសម្បះយ៉ាងឡើយដោយមានចម្លងវាមកដោយអ៊ីប៊ីនូអាល់មុនស៊ីតនិងអ្នកផ្សេងផ្សេងទៀតមានន័យថាអូឡាម៉ាក៏បានចំណោទថាត្រឹមតែញញឹមមិនតាន់ចេញថ្មីមិនតាន់មានសម្លេងទេអាហ្នឹងมันខូចសម្បត្តិយ៉ាងទេសម្រាប់ហ្នឹងណាចាំបានជាអ្នកខ្លះគាត់ធម្មតាក៏តែងតែបន្លែងចូលគ្នាលេងហ្នឹងណាលើការឃើញអ្នកមួយសម្បត្តិហ្នឹងអ្នកទៀតធ្វើសកម្មភាពអីមួយឬក៏ដោយសម្លេងអីមួយដើម្បីឲ្យអ្នកសម្បត្តិហ្នឹងក៏សើចរូបភាពនេះมันល្អទេទោះសើចណាកន្លែងនេះណាព្រោះកាលណាខូចសម្បត្តិយ៉ាងគឺធ្វើឲ្យគាត់សើចក៏ខូចសម្បត្តិយ៉ាងហើយរូបភាពមួយទៀតគឺមាក់ងាយការប្រតិបត្តិសម្បិយ៉ាងគឺយើងទៅយកកន្លែងនោះដើម្បីលេខសោះយ៉ាងប្រការទី3ដែលនាំឲ្យខូចសម្បិយ៉ាងគឺការនិយាយស្ដីដោយចេតនាផ្សេងពីប្រយោជន៍របស់សម្បិយ៉ាងចង់សំដៅទៅលើថា
การในเยการเงียบเซ็งคราวติดติดการบัสบายังบุกไปการสบายังเมื่อแต่กสูตรกสูตรสุบานอมยาลาดีมีกสูตรฟัดที่ห้าหรือกสูตรสุราอันนี้การติดการหรือการในเยในเรื่องสบายังคืออะไรดีคนได้เยในเยเรื่องเซ็งคือหูกลมไม่ค่อยการในเยในเยในเจตนาจึงเป็นนิทานเพื่อทายเจตนาอะไรนี่ใบเส้นในเยพลอดหมดเนี่ยเต๋อไอเต๋อนะอันนี้ก็ได้ดีวันนู้นอาเจตนาประหยัดชกเมาแต่ใบเจตนาคือนอนไม่ค่อยสบายังเราโยงตะลือเอาไว้ได้โลกเจดเบนอาร์คอมรอดิยัลลอฮุอันกฎบานในเยธาผู้เยื่อทลอบบานในเยคณีเนเปสบายังคือบารมีเนี่ยบานในเยจิมวยสำลันระบบกอดได้เนคมาก่อนนองเปย์กับปงสบายังถ้าคนเนี่ยทัดนองสบายังเราโฮดดอลอัลลอฮ์บานเมียนเหมือนตูลเหมือนเจ้าเมียนอัลลอฮ์เหมือนจงเจ็ดกุรอานมาเลยเนบีเยื่องมุฮัมมัดสลัมดำไปอันเนบีสับสายเรื่องนี้ดอกอุมัดบอกก่อนคือในขนมบรรทุกบัตรตรงท่าวาคูมูลิลลาฮิปอนิดินแต่มีในท่าเฮยโจปุ่นเนี่ยสอนลัดโดยการเอาลมต้นโดยจุบอัลลอฮ์จะมีในท่าการนายเยอะในยุคนี้อารามไปเยอะเหมือนหนึ่งน้องจุบอัลลอฮ์จะไม่จัดเลยยังเหมือนมีและขณะจะการเอาลมต้นกลายอัลลอฮ์จะไม่จัดเอาเป็นประกอบเลยเป็นนู่รอซูลละสลัมบานปราผู้เยอะเอาเนื้อสัตว์งิมหนึ่งห้ามผู้เยอะเหมือนเอาในยุคสไตรจะมีในท่าการในยุคสไตรโดยเจตนาคือน้อมเอาคอยโคตรสบายยังจมพัวเรื่องมวยเตี้ยได้เตะตัวหนึ่งปัญหาเบอร์เซนติเกเมนเตะเอาสลามมาเยอะกว่าสบายยังเอาพันธมิตรได้การเมาไปคลาดนะคลาดดังไทยยังเอากระบุงสบายยังสบายยังสุนันก็ได้สบายยังไอ้ก็ได้นะแต่ไปก่อนเอาสลามมาถ้าไปยึดยึดชายดูก่อนอัตเตย์อย่าอัตเตย์ติกุกาสงีสบายยังคือยืนรูปุลเฮ้ยปีหนึ่งมาจ้ำยืนตอบสลามดูก่อนเตยกูเมียนกันในนั้นเวทหลอกอ่ะไอเมียนจังก็นะกูเนี่ยคลาสก็ดาวกัดมักเคยโชว์ปัสมานะกับปงแต่มันสบายยังก็เอาสลามเราเรียนเยสลามก็เอาสลามไปจังเป็นน้องเอาเยอะเนี่ยกันนะก็เอาสลามบัสนี่อ่อนเมียนตัวโบลที่ว่าเย็บเราจะฉลายสลามไปแต่ขนมเปี๊ยะได้เยอะบุญสบายยังคือกลมฉลายสลามประกาศที่บุญน้องเอาโคลสบายยังคือการดาวฉลองกัดดอกบอสตรีเพชรในกรุบอายุหรือกษัตริย์ลีหรือก็ใช้ขมายเนื้อขมุกเนี่ยสมบัยังกล่าวปีกันไหลสยุทธอวกอดแต่ไรนี้คือจองสำเนาแต่เลือดหาเนี่ยสมบัยังคือยังตระดักใจมันสิตระได้ขมุกจะน้ำอะไรมุกไหลสิสยุทธจังการนายังด่าไว้เมื่อกลายสยุทธหนึ่งเฮ้ยขนมการในใบประเภทเนี่ยสตรีเพศได้ครบอายุได้ฉลองกันหรือก็ใช้ขมายหรือก็สัตว์ลีได้ฉลองกันคือคนสมบัยังแต่จังไม่ได้จะสมรู้ท่าไฮพอลเอ้แต่ไรนี่เชฟเบนเบอร์สราฮิมมาฮุลลอห์กิสูกัดสมรู้ในกระถักเขาแต่โยงตามฮะเดชรบอนบีเบียร์แห่งกราวเนี่ยปัตตาอิมิเอนไฮพอลไปคลาดโดไฮพอลอันบานติจังยึดกรอนจังเมนิท่าจมได้กระท่ามนุษย์สตรีเพศจึงการครัวซาบมาเยอะบุปผลมาเยอะเนี่ยก็ได้ฉลองการผิวมุกดักเกี้ยนกันไรแต่ยังดักนั่นรุนแรงไอ้บุกนะดำไปดังทางปีกอะไรได้ยังโชว์ตะกอะไรได้ยังเอาสิโยนั้นยังตะได้ไอ้มวยจะนำมาออกมาทำไม่เมฆกับมาเมฆกับไซหรือเมฆขนาดได้ไปหมดเปล่าจังห้ามมนุษย์ตู้ตือดากัดกันอะไรนั่นตอนท้ายเบอร์เซนอย่าใบเนี่ยใบประเภทเนี่ยดากัดกันอะไรนี่คือนอนเอาโคนหมดกระเอาไปนู่นอย่าเอายังคลองยังได้บังก็ต้องเอากระดองฉลองกันอะไรนั่นอย่าพูดสมัยยังบทกระดาษฉลองกันทางมุกกับไรได้กี่ได้เอาไว้จะนำยังไงปีกรัวท่าบอสันยังมันดาเทนบีท่าไอรุนก่อนนั้นไปดองนั้นมาก่อนโปรนเทเลือดติดใบไอไวแต่บนนั้นใส่ปอนไงนบีท่าใส่ปอนแต่ได้ดากัดสมัยยังนะจังกะไรนี่เมียนีท่าบอสันที่สตรีก็ดากัดตัวใบเนี่ยสมัยยังที่สตรีดึงเนี่ยก็ได้เชฟเบนเบสก็ใช้แต่ตัวใบสตรีเนี่ยก็ได้โยตามประเทศนบีก็ไอจะดากัดคือเราแต่คอยสมัยยังจังก่อนกบาลใช้แต่ประเทศนบีไปเจอได้ใช้ขมายจู่ไปใช้เหมือนขมายมันค่อยสบายอย่างติดไปโยงตามฮะที่เราบอกนบีสุลต่านเฮ้ยมีฮะที่มุ่งที่มาเจอท่าใช้ขมายจะใส่ปอนจะใส่ปอนยังมีในท่ายังซึ่งจะอุลามะลุกใช้แต่ปัญญาเองจังเอาไว้ได้มีนไปเจอน้องฮะที่นบีก็ยังอ่านวัดน้ำอ๋อไปคลาสยังรวมมูลละเฮ็ดอัดเคยทีแต่เอาล็อตจะมาจัดตรงดังจะโยงตามฮะที่เราบอกนบีได้รอซูลุลลอฮ์มีประสาทาอิซากอมะอะฮะดุกุมยุศอลลีฟะอินนะฮูยัสตุรุฮูอิซากานะบัยนะยะดัยฮิมิซลุอาคิรติอาคิรติรอห์ลีฟะอิซาลัมยะกุนบัยนะยะดัยฮิมิซลุอาคิรติรอห์ลี
فإنه يقطع صلاته الحمار والمرأة والقلب الأسود มีในทาเปลมาเนี่ยนะขนมจมนอปวดเนี่ยสมบัติยังคือกอดตรึกหน้าเอาไว้มวยบังทางหมกกอดประหารไม่ใช่ประหะประหารเราบ่ได้กอดหนักตอนกำเลียนนั่นนะประหะประหารจมง่ายตรนอปนองสัตว์โอดมีในทาสัตว์โอดสัตว์เซนยังหนักมนต์หนึ่งกิ่งกล้วยก็มันหนักตรนอปมวยกี่เฮาส์กี่เฮาส์ไอ้ยังให้พี่กุยไปเลยก็ให้ตมหุ่มปั้นนั่งกุมเลี้ยนนั่งเอาไปปั้นนั่งแต่พี่ก็ไล่ในยังโชว์แต่ก็ไล่ไหนในยังสุดยอดไงตายบอกก้อนมันหนักเตะบีไทยเยอะนะคือสอนลาดดอกบอกก้อนเติร์กโค้ดดอยซาคาดอยชลองตัดดอกบอกสันลีดอกบอกสตรีเพชหนึ่งดอกบอกชายขมันเอาแต่มวยนะก็ไล่ดอยชลองตัดคือโคตรแย่โคตรหายจมง่ายตอนนอนขนองสัตว์โอ้นประหารมวยหันโดยฉะนั้นจมง่ายนี่คือแบบกรุบกรอนหายสำหรับกะบังอันนี้อุลมาก็เป็นยศเลยนะมหัศไม่ได้ท่าอะไรในยังโชว์ตัวสุโยตนั่นแหละมหัศก็นักล่าข้าทางก็สุโยตเรียงขนองเรียงเอาเนี่ยตัวเวงมหัศมหัศเชียงเตอร์มันสำคัญยังได้บีมุกเตอร์อย่าได้บีมุกเตอร์นะยังมันอายท่ามันหนักมาเตะยืดสมัยยังแต่บัสเซนยืดสมัยยังเคี่ยนหนึ่งเชียงเตอร์มาเยอะรู้ก็บอกเคี่ยนตัวหนึ่งเกรย์ท่านยังจ่อยังโยนนั่งคอยจีรันแดงมาจะได้ได้กัดกงนาการอะไรนะครับกันไหนนั่นนะไทยบัสเซนกันในจังหวัดอุตหรณ์อาชีพเป็นเซฟเป็นสมัยยังรุ่มเอามาสมัยยังตระเวนบริยมอ่ะหรือก็สมัยยังวิเทียนบริยมอ่ะหรือก็สมัยยังหยุดอ่ะไงรอยยาก็ดูที่นี่จะเอาอย่างนั้นนะมันเด็กคลาสก็เติมบุกนั่นแหละเป็นวิจารณ์ใบแต่ก่อนอุตหรณ์ก็เคยตัวสมัยยังก่อนมันตระเวนมาอยู่ตัวสมัยยังขนมการในนี้บันเนี่ยสมัยยังปิ้งแต่ก่อนขนมสมัยยังไอ้ก่อนจำใบเมนเทนยังการในจำใบนี้ตัวใบดากัดกระน้อยก็หุบกลมที่อันตัวไม่ทั้งหลังจากใบตัวตุกตะใครจะช่วยจำร้อนสมัยยังจ๊อบบ่าอะไรเงี้ยมวยปัตย์ใต้ยังจะเจอเราหน้าได้อาเกียจิงพอดปีจัวกี้นั่นน่ะอันนั้นคือจิงชาบโรจรอนนั่นแต่ยังขนมการในจำใบคือบ้านโดยไม่แต่ทั่วหายีดังสนามไหมปีคลาจุดเอียดปีเยี่ยงกับพงสมัยยังสุนัตนะคลาสมัยยังสุนัตกลอยมากรมีบรหิมอะไรเงี้ยสลับไปเมียนดากัดไปจราบไปเธอไหมอันนั้นการไหนนั่นคือว่าเราโดนแต่คลาสเกี่ยวกับปงแต่เอาสุญญ์นะรำลองเลยก็บ้าก็เมียนได้อ๋อแต่ยังการไหนนั่นไงได้ทราบไปจะอิดไปเราโดนเมียนเรื่องทางการล้างไปคลาสปงก็ลองตอนพอดพ้องเนี่ยสุญญ์นั่นเงือบเอาไว้ไงบัดคลาสว่าให้เนี่ยสุญญ์นั่นจังก็เมียนได้เมียนเอาไปได้จะบรรยากาศในจำใบในจังคือยังเมียนในทางฉบับอ่านตัวอย่างตีปรามกาเธอเอาระบาดปริเวณเกย์มาโดยเจตนาโดยบานเมื่อเจ้าหนงแหลกคันระบาดสอลัดเนี่ยดังให้ทางการบัดบังเอารัดปริเวณเกย์มาเนี่ยนะคือจำใบจังการนาระบาดโดยเจตนาเมื่อในแต่ยังดังฐานนั้นปริเวณเกย์มาให้ยังเธอเอาระบาดที่อันนั้นคอยสมัยยังเห็นไหมหลายเนี่ยจบบางการเนี่ยอาเจตนาอุตหะกระพงสมัยยังยังด่าต่างหากได้มอสับเวียมาเป็นนอมไปปางเสร่งไปยังมันยับเตียงอยู่ไปมาอันนั้นอาเจตนาไอ้ที่อาเจตนานะเป็นคลาสเนี่ยคลาสสมัยยังโนติวีนก็ได้แบบเติร์กจอลแบบเติร์กอะไรอย่างเงี้ยนะตอนใต้เอาไว้ได้ยังเคยถ่ายรูปเพียบมือจุ่มล้วนคือหนักคลาสก็เลยใส่ต่อตัวคลาสก็เลยจะเป็นในโนสมัยยังก็ตัดเตียงจะลองไอ้หาพอดเอารอดแต่เชื่อไปจะปั่นอย่างหามวยได้เนี่ยสมัยยังก็คอยเต้บอกว่าอาเจตนาใต้ตัวใส่เยอะนะรูปเพียบคลาสก็เลยใส่เต้มันโดยเยกันในทางเลือกทางการนาลิงไซน์ในทางอิบาดัตไม่ห้ามไม่ได้กี่เยอะเมื่อยีหรือฉบับนะไปอัดเมียนดำไหลในการตัวปฏิบัติเฉพาะอัลลอฮฺสุบฮานะฮูวะตะอาลาที่ประมุ่ยกาใบเจนพิทิกิบลัดที่พรวดทางกาใบสำนักติกิบลัดคือเจริญขั้นสำหรับเรื่องกับเพียบตรมตรึกระบอกสมัยยังในการในยุคมารเรียนหาทางสารสมัยยังคือใบสำนักกิบลัดแต่บุคลากรในยุคใบโดยเจตนาใบนั้นมีในดำตรงมาเยอะในเจนพอดวิตติฟิลัสคือเขาอย่างอัลลอฮฺอุติฮฺประสันมาสับขามุกสับขามุกมาเยอะนี้มีเนี่ยแต่มีทุเรศก็ได้เจนยังไปยับยั้งตลอดได้โจสับกันตอบว่าจะมีสนามโจเติมปันโจยังทำบ่มาลมมวยนะผมทั้งติดเจนให้ยังสตูห์โจห์ไอ้ยังนั่งกายวิการนั่นคืออัศมงคลจบบุคลากรในจะล้อได้เยอะนู้นขามุกนั่งเวียนเมนจะล้อเนี่ยเขาอยู่จะล้อเป็นนักสนามในอุตหรือก็นักช่วยไงประสันมาเยอะเงี้ยตั้งเจ๊ไปพอดติฟิบละยังอุลามะคลักมาในนอมถ่ายยังดาจมเฮียงเส้นได้ไอ้ดามตรงยังในจอมติฟิบละแต่ได้ตอนนั้นยังดาหม้อมรวมมาดาตัวตรังต
ตบกตรังให้อัดข้อสืบลั่นจำได้แต่ในนี้คือเมียนเมียนเราหดนอนเมียนเรื่องปิดมวยกาลปีด้วยจิตชนามตามเมื่อไปจิตชนามเก่าสับไอติจุ้ยนั่งไงเรื่องไงยังเป็นมดยังเป็นเพลิงเมียนได้นะมันอาจแช่อาจจะเคียงยังดอดสัญญาตะเวนนั่งยังอันนั้นสัญญาอิสาได้โตสมัยยังดอดอาจจะเคียงคลายนั่งเวรจุ๊บไปแช่เพราะไปแช่ไอสมัยยังจับเรานอนเตะไอ้ต่อได้เคยนึกกระทานเนี่ยเจียงอ้อยทามบนหนึ่งจอสมยักษ์ดังไอ้แช่ไอ้ก็ดังหุกกลมแต่เธอใหม่ไปสมนางได้สมใบยางให้เวลาตอนแช่กระดาจึงเรื่องนี้ยืนกินเนี่ยได้เคยกันในจำมาจังเมื่อสั้นยืนแบบเขาตื่นไปรัดยืนเนียดจริงสมใบยางยืนต่อไปรถสั้นทั้งแม่เมียนี่ถ้าเขาสมใบยางทราบไปดังไอ้เธออีบดัดตัวใบเธอให้แช่แต่อ้อเธอใหม่เมียนคลาสเตียการในคลาสเตียกันเนี่ยการไล่เราจิตเราไปเซ็ตจิตยืนเนี่ยเจ้าลุยกับโบไงจิมอ่ะไอ้เนี่ยมีกระไรขึ้นไอ้เนี่ยลุยนึกไปเจ๊นะไปได้จับเราดอกการติดพี่มันลุยอย่างนั้นมันปีระปีระตอนเนี่ยเนี่ยพงศ์สมบัติอย่างยังก้อนอัดพร้อมที่ก็เคยนมือจักก็มาลูกกับพาวมุมจักไอ้เจ้าก้อนมันเฮียนในสามพัดหูกองเวียยังไอ้กันหลายนิดนะยังไอ้ไม่ยังไอ้ถ้ายังเนียดเจงมีสมบัติอย่างฉันเด้อหายยังช่วยจับผัวกาซ้อมแบบระบบในอิสลามแบบเยอะแบบเปรียบบานโดยเยอะซ้อมแบบยังได้โดยสนามเพื่อบางโดยจิตตัวครูนแต่บุ้ยยังไงนะกากไปอย่างอายุจับไปสั้นเถอะเรื่องขนมการได้แต่ยังอายเธอรูปเพียรนำบุ้ยยืนเราสบายยังบ้านแบบลายของรูปเพียรนำบุ้ยบ่เธอบ้านทำตัวน่าแบบไอ้ดิจังเมียนแบบกายแบบการบางยืนเราลองที่แบบรักแบบคนเด็กยังการในนี้เราโดนสบายยังให้เรื่องในการล้างนั้นคือตบัดนะงามยังอิสลามให้ดังตลอดนะยังการในนี้เมียนในไทยยังสบายยืนปิดฉบับนี้แต่บางยืนดังตุลเลขณะตุลเลขฉบับนั้นคือกายวิการนะครับในยังไอเธอบ้านไอ้กายเป็นการนักล่ายืมมันไอ้เธอบานหายไปสั้นที่ยืมเธอแล้วปะก็ลำบากการแต่เขายืมมาสุภยังลาเวนเตอร์เพื่อไอเตอันนี้ประกาศที่ปรำปีได้นำมาคอยตัวสุภยังมาคอยสุภยังคือเมียนกลุ่มร้องประละเนะกบงสุภยังดอยกอดบานดังท่าประละกลุ่มร้องหนึ่งบานหนึ่งบานเคยแต่กอดมันอายบังบาดเบียดของเปรูบานแล้วอุตยืมมาสุภยังอัลลอฮฺขบัดสลับปีเมียนหลิมบุสัตว์นะเตียนมาได้สัตว์นะหลิมบุนเกี่ยนได้เยสอุตระอาจิตเจาะจ่ออย่างอุติห์ไปจูมอสปลักยังดังทันได้ยิ่งใส่มาสั่นยังบ่เวทอมนะบ่เวเรื่องไว้ยังโยไปจังเต้แบบไอ้ติจะมาสั่นยังเวตุนไหนปลักมอสปลักเลือดได้ยังบัดหรือก่อนเลือดสมเลี่ยมเป็ดบ่ยังบัดการในนี้ยังเอาเมียนชะลอนาจังที่บุนได้เยสแต่แล้วมาปะยังกับผู้สมบัติอย่างนี้คือน้อมอ้อยสมบัติอย่างยิ่งโคตรคนใต้ตึกสบายยังยังคอยยังไหมอ่ะเต้จังเป็นนี่เต้าแต่เลี้ยงอ่ะนึ่งเจงเต้าอัดไปยังตึกสบายยังลังเวงเต้อันนี้เอาชุบะมาดมมาดมไปเนี่ยคอยสบายยังมันคอยตึกสบายยังเต้บ่ใต้เมื่อคอยตึกสบายยังอ่ะสบายยังนี่ก็เอาตมติดจังการในนี้ประชาชนมาไปรู้มั้งไปละเลยเยอะไอ้ยังดังอันนี้สบายยังไปยังอัดสักเต้ใต้ประชาชนมาดังเต้สบายยังให้บันดังสบายยังยิ่งสักรูปเป็นนี่ยังอาเจตนายังเป็นจังนะยังอ่อนดังแต่ปัญหาเนี่ยปัญหามวยเราพูดมาสบายยังเมียนสอบจิจูเมียนเนี่ยมุกเนี่ยกราวเนี่ยกราวบานเคยท่านเนี่ยมุกนั่งในเยสเติมทะเลมาเปล่าการในนี้บ่ยังจำติดหลอดบ่ยังยังตบบ่ไอ้ก็ยังเชื่อจริงอยู่อ่าวมากกว่าบ้านยังเชื่อตั้งการในนี้นะแต่ประชาชนมากกว่าดังเฮยยังเนี่ยสบายยังเนี่ยเนี่ยกราวนี่แต่ก็อัดปลาหรือก็อัดเทือกสักการเพื่อดำไม่อัดสาติคนละมาคลาสสบายยังบ่เนี่ยบุคคลนี้อัดสักเห็นไหมเมื่อเท่าที่เนี่ยนั่นในเยสบาละนั้นอัดดังตักสบายยังสักอันไหนนั่นเห็นไหมเวียนอย่างไรสักไอ้อิสลามมันโยจะตุนได้จุดหนึ่งมือทางไอ้ดังเขามันปราบเท่กันไอ้ตัวตัวก็ตัวอันไหนนี่ฮะจังเวียนอย่างจังเวียนในทางกันไหนนี่คือเวียไอ้จงประสันบายยังมันตอนมันสบายยังเต๋อไอ้ยังดังทางในเยสบาละปัจจัยแบบพลิกสมอันบ่ายต้องอยู่สมบัติยังเราหดหน่อยจอบอันนั้นเกิดอะไรเตะนักบ้านบ้านลมเล็กมาดองหายเป็นยังไงซะตอนนี้ไม่นะไม่ยังไงซะประกาศที่ประบายได้งอมาคอยสมบัติยังคือการบ่อบ้องรุกคนนามุ้ยหรือแหลกคันนามุ้ยดอยเจตนาดอยขมิ้นเถื่อนจึงมีในท่ารุกคนสมบัติยังหายนั่งสารสมบัติยังแหลกคันสารสมบัติยังนี้คือเติร์ดเติมิ้นปีจับรางสมบัติยังเราหดหน่อยจอบจึงเมื่อขนมการในได้ยึงเทือกไว้โคจะประกาศนามุ้ยได้เจตนารุกคนก็ได้สลัดก็ได้คือโคสมัยยันเจ้าอุตหะการโสด
นขนงรุกสุบฮานรมยาลอาซิมตีมวยคือแบบจับเมื่อไม่บังบังได้เจตนาสบายนะครับประสันมาเยอะเหมือนพร้อมจะสาวีหลังวิ่งเตะเจตนาเจตนานะครับอย่างนี้บรุกอนมาเยอะเราบุพเพหลังวิ่งแต่ประสันอันบุพเพเตะสบายนะอันสาเตะบุบัติบุคคลทุนแต่บุบัติสารัตบุพเพมิได้จะสาวีเช่นแต่ไหนนี่คือสมกรมประหารอัศจะพวกปากาประดับสบายนะหรืออิบดับเซมเซนจังหวัดบางเจริญเลือกปีนดาวมาทาเรียนเรียนในหุบกองอิสลามนี่ตีมวยต่อเรียนท่าตาการทวีบดานั้นรุกอนเวสไออุทบูตารุกอนบูมีนประมาณเรียนนั้นหน่อยใช่ไหมให้ต่อเรียนปากกาหน้าดานอมาคอยบูอันนี้ประหยัดปีนี้สมัยยังก็โดยคนนี้รุกอนสาระเมียนดังหาเอเยเรียนอ่ะเข้ามวยเทียดปีนึงต้องเป็นเลยคอยเล่นปากกอล่ะเมียนได้ยังยังเคยท่ายังอัดปากกอลปากกาหนึ่งต้องเป็นเล่นเล่นนอมอ่อยคอยอิบดานั้นก็นอมปากลาในซาเยอร์มันคือปากกาสุนันท์ประกาศที่ประบุนในนอมอคอยสบายยังคือเธอตรงเวอร์มันจำไม่จิตร้อนหายได้ได้เวียมันเม้นจิตเก่งกาสบายยังโดยจิตกาโฮพักมาเจตนาไอ้เงี้ยเก่งกาสบายยังนี่ตรงสบายยังมันไอโฮบานเตหรือก็พักตักบานเตผู้สบายยังคือห่างประการใดยังโฮยังพักจิตตรงเวอร์มวยได้กล่าวสบายยังเกิดบานเตนอมัสอัลละมวยได้ท่าจิตไม่ใช่ไข่บัวเอามาดัดสายบัวหายเปลี่ยนเปลี่ยนเมาสบายอย่างมาบ้านดอกทำไมเลยจนก้าวเป็นจอมดังใจทำไมไอ้สบู่ใส่โตพอไอ้พอนั่นจนก้าวเป็นเอามาดอมปีดอมเจ้าของพงสบายอย่างสลับปีกระเลียวกระเลียวดาต้องทำอ้อยเอามาดอมผู้กองไม่ยังไหมมาเส้นชีเล็บยังไหมการในนี่เบาเวททมก็มาสักเบาเวทติดด้วยอันนั้นเราพากลากันแกอ่านกรัวนะวันใดยังทำเป็นคำร้องนั่งชูปัญหานี่นะแต่บทขนมการในจังเอาไปอย่างไรพูดนะคลาดจังนะส่วนการละสายนี่เป็นมันงี้มันมันสำอางทำไมยังมาในบ้านตอนเปรี้ยได้จอบอันนี้จังนะอันนั้นเมนิธายังแต่เมื่อบททุกข์เสียจริงมาอย่าประกาศติดดอกกาไอเตลเอาไว้มวยดอกมีนถูแรปีพุทธาโชคือเจริญขณะและทันสำหรับเพียบตรมตรดอสมบัยังจังการนายยังโชยังเมียนหลัดเพียบโชนะมันอายกระเดเมียนเจียงระเบียนนั่นก็ไปเจียงเมียนนั่นคือนายโชก้าวนั่นหัวก้มไม่อัดซาเตสมบัยังตอนนี้ใต้เบื้องเวอเมียนหลัดเพียบโชเวตอนละเมียนตุกลมนั่งเถื่อบานเป็นข้อเนียงและขณะปนนั่งนะยังเมียนในท่านเนี่ยคลาอายโชบ้านหัวก้มไม่ไปเย็บตรโชแต่เมื่อเส้นยังอายโชบ้านให้ใบแต่จีมันโชตกปึงใส่บุญเสเราไปตุบลมนึงบอกล้วนเราไปได้ยังมีลมนึงสลับหายอันนี้หัวก็ไม่ออกมาเวียนหนึ่งอัศเตที่ดอกบุยกาเจตนาบันทายมรุกอนกายวิการนามุยโดยอยู่บันทายดอกน้องรุกอนดูสยดนี่บันทายมรุกอนนะคือเขาสมัยยังปีพรัวอพรัวเวทเอาบัดบองตุ่มรงปัดกบสวรรค์หนึ่งน้อมเอาเขาสวรรค์ตั้งมูลเมียนในทากายกายวิการกระไรกาโซกระไรดอกบอสมัยยังนี่คือยังทอดจำลองเจนปีนบียังมุฮัมมัดุลสุลสลามได้ตามระยะสัมบัตินบีตามระยะอุลามะได้บางบรรซอลตุกมาอยู่นี้คือยังเต้าแต่เพื่อตามนั่นถึงอ๋อจึงบรรณายังจังบัดไทยไม่รู้ก็ยังจังกัดบัดทอยอัตเตอัตเตปัญญานี้นะคืออัตเตจำนวนมุ้ยได้ยังกลัวแต่ยกแก่ตรงนั้นคือปัญหาการสุญญ์การสุญญ์ยังดังให้สุญญ์คือปีดอกจึงการสุญญ์นี่มายังสุญญ์จำกันเลยนะในคลาสสุญญ์หายตอนจอมอัศโยนึงมั้งเลือกกระบะมันอักขันนี้เลือกมันอักขันนี้อย่าเมียนแต่ตามแต่เจ็ดก่อนนี่นะเขาก็ไม่เคยมาไอ้ยังอันบานตียังยืนสุดจอมนะยืนสุดจอมหนึ่งจ้ะกบโดหายจอมไปหนึ่งมั้งจังมาเสนอยืนหลักการตีปียังจอมโดกับไล่ยืนหลุมกันครัวแต่บกดูทางกระไรอันนั้นยืนเจ็ดก่อนจ้ะโจ้บอกน้องการันในได้ยืนสุดโยตะอุตหะเวียดสนัดหนึ่งเด็กงานเขาบอกยืนได้สาวเมียนดมครัวดมไอ้ตัวเยอะนะอันนั้นยืนมาไปเจ้งเขาแบบไอ้ดีจังยังจังนะก็มีทั้งเมียนดงก็ได้มาเอาตอนนั้นยังเรือนะจับบัวตะการนะปวดปีกบาลนะอันนั้นเป็นบรรดาฝันนั่นเองบรรดาเนาะการไหนนี่นะอ๋อการกระทำนั่นคือมันเราบรรดาบรรดาคลาสกับประกันมีหุบเปย์ทั้งตมยังไม่เต้าโยตะปักอะไรนะได้นอนไปชูกระบาลไปนอนไปสนามอะไรฮะดอกปีกาเจตนาปฏิบัติคลาสมนุษย์เอ๊ะมนุษย์ก่อนคลาสเมียนในปฏิบัติละมนุษย์ก่อนคลาสเตียนปีพุทธาลมน้ำลมน้อยในรุกอนในมวยในมวยคือชี้
รุกอนโดยบางมันจะกลองบอกเมนิธารุกอนสบายยังคือเชื่อลมนำลมดอยยังมันอายต่อสุโยนบนรุกอนบางทีอันนี้หรือก็ยังมันอายต่อกุยตายัดมนสบายยังเมียนรุกอนเมียนสุโยนบางทีบางทีเราแต่เธอตามลมดำลมดอยยังลมดำลมดอยนี่เชื่อรุกอนมุ้ยน้องจำนำรุกอนนี่สบายยังได้ที่ดับใบกาเจตนาเอาสลามบนกาบ่มปิ้งสบายยังมีในสบายยังตอนจับพ่อหนังตอนสารบานเลยเดบีมันตอนจับไอ้พ่อทราบพี่เอาสลามไม่เกิดจังหวะที่ยังสังเกตเคยทาบองโอนยังรักก็สบายยังเลื่อนเหม็นเต้นตอนไหนยังกุยมือนั่นนะส่วนอัตถิยาตุลินละระหดตุบไปไหนส่วนยอดก็น้อยก็มันตอนนั้นทราบพี่กุยบานตีเอาสลามหมอไอ้ก็ถ้าก็ส่วนเถอะแต่ในนี้คืออัตถิเหมือนอายเคยจังหวะที่อัลลอฮ์ดังนะไอ้ส่วนอัจฉริยะมวยมวยยังสกัดยืดตอนมันได้ใช่ไหมโหรอได้ยังอ่านบางเดือนโดอาตันได้บ่วีไอ้ตอนนี้ลิงนึกหนองจันจังสมัยยังไม่ใหม่มาการนึกหนองจัดเข้าไปกาได้เยอะในเยจิงหมอกหมดเยอะในเยจิงหมอกสมเลตุไปสมเลติกน้อยเข้าไปเจงจีโซจีจอนแดงตอนนึกนู้นไปเลื่อนน้องแต่นึกไปน้ำมันได้จับมันอันนี้ยังนึกมันในขนมกาโซดอัตติยาด้วยกับกาโซดสอลวานเลยนะพี่คือโซดเมนต์ตีโซดนะตัวแต่อ๋อจุ๊บไปประการที่ดับบ้วนนอมมาคอยสมัยยังคือกาเจตนาโดอัตนิสงกาโสดมีในทากาโสดสุรฟัติฮะรูปวิจิรุกนในคลาการโสดโดสมเลยมาก็โดตัวโสดนะเวโดนี่จังได้ชาติมันอ่านที่ไหนครับการในนี้คืออ่านบาลีจังมากาโสดฟัติฮะนี่และหนุ่มเล็กสำหรับต้องออกคณิธาจังใบนะในยังเต้าโสดหายโสดเตี้ยโสดหายโสดเตี้ยตุ้มใบโดไม่ได้อะไรกันหรอกมันชุบมาอะไรนะไอเต้าจูบจมูกตูนเอากระช่วยสนามจังบานเยือนเคยทาจ่าต่อไม่บ่อยเยอะมีสมัยมุนนั่นนะก็โดยจีนเราหดแล้วนี่ตายแต่ในยีธาต่อยังนอมเนี่ยงกุยดังไม่ยืนที่ฟัดค่ะมีแต่โซดอันนี้สนับตัววิ่งตะมองผู้อ่านนั้นสำคัญแต่เรื่องแบบเขาการนักเขาอ่านนั้นสมัยยังยังอัดสะโดอัตนาอีมองแต่โดอัตนาอีเวนในระบบกรานเซย์ยังโดอัตนาอีให้บัดฟื้นนี่ดาวเจตนาอันนั้นคือทุกคนนะแต่เมื่อเจตนาจะเรื่องมวยยังมือสระเลยเนี่ยได้เธอได้เจตนาเมนิธานนั่งเจตสารนั่งให้โสดนำไปดูอัตนาอิมองผมน้องดูเพื่อไปยืนบอกหลอกอันนั้นคือตุสารทั้งหมดให้คนสบายยังกับคนคือเรื่องโสดสุรภัตติหามุนวันนี้จิรุกรจิรุกรนะจิรุกรจังหลายนี่คือสมมอยกมีกากมาเอียนไอโซนั่งหลังสมโซจุบะเดรังโสดนักล่าก็ทั้งจนเจียนรับนั่งก็ปงกอก็เบสอาร์เบลออไอโซนมาเบตเต้ายืนทำไมนี่เรียกว่ายืนไม่สักเกนไอโซนเต้าได้ไหมนั่งยืนพลังเต้าเราอย่าเบอร์เพื่อในบัลลองกุรอานบัลลองชื่อสมเลยอยู่นะมันแม้แต่จนเจ็ดได้แต่ดาวกับนาเพียซานึงจบจะข้อไหนนะยับเซ็งตัวบัลลองพวกการนี่เวทีอ่ำน้อยพอลเราจะมาจับบ้านตอนเราตุบๆนี้ไอ้นั้นจบจะมวยในการปรังไพรในการปรังไพรอ่านปรังไพรโซนให้ได้เพื่อเอาอย่างนั้นว่าเยอะเราล็อกได้เวียเวทรึไอ้ปัจเจกให้ถ้าเราจะมาจับเอาอย่างนั้นมวยภาษาอันนั้นยังจะตัวสกอไลน์ก็มาแท้ก็เยอะก็หนักเช่นเมื่อตารันโซนบานที่รันโซนกาเต้แต่ยังได้รันแดงล้วนไอ้เมื่อในทักจัดเล่นจังมาเลยจังกลมนะจีเยี่ยมเหมือนกันครับตีดับพรำในจิปกาในนอกเอาคอยสมบัติยังในขนมไอกระสานนี่จงคล้อยคือกาทั่วไอคอยเนียดคือกาต่างเกิดดอยซากามันประกอบหนึ่งดอยซากากลมน็อตใช่ไหมปีพรุ่งท่ากาแดดซาเนียดระหดดอยบรรจบเยี่ยแหละคันตรำตรดวัดสลันเอกาเมรีกับลองบอกยังดังให้ทักกาเนียดคือเจียสารสัมปยังการเนียดนี่คือตรนิดสัมปยังนั่นคือยังแหละซาเวนั่นปีดำจับดำสัมปยังอัลลอฮฺบันเราโคตรดันอัลสลามพิธานิดยังนั่งยังตั้งใจไปยังสัมปยังโซดยังนั่งแต่ยังสัมปยังโซดตรนิดนั่นนั่งกรมนี้ทัดดอกเปียกกระดาษสับปีลันยังสารอันนี้ชอบมันเอ้ยอันนั้นก่อนบ้านที่การโดนเนียดเบียบนี้คือเขาการโดนเนียดโดนเนียดแต่ตั้งใจนั่นหามวยเตี้ยนขนมจัดไปยังนึกหานึกเกียร์จับผมพอที่เอามาได้โอ้สัมปยังโซดมันนึกเคยใช่นะที่อย่างสารต่ออาการนึกจังนะอันนั้นเบียมดอมกาบันติดตัวดิอันนั้นแบบอะไรว่าอันนี้จะไม่ได้ยังตั้งก็ได้อันสบายอย่างสารที่เป็นนึกน้องก็แต่ย่องพูดสบายอย่างสารไอ้ขนมเป็นไอ้ครัวกับพูดสบายอย่างสุดอันนี้แบบนั้นเขาบอกตัวแบบนั้นการนี้นี่เตอร์แหละซาไม่ไปดาวเราต้องจับสบายอย่างเมื่อเราเอาอิสลามบานจัดตกทางการสบายอย่างนี่คือตรมเตอร์บานจังประกาศจังดับพรำนี่คือจิประกาศได้น้อมมาโค้ดสบายอย่างโดยสมัยยังแกเธอไม่จะน้อยคือปรองประหยัดจำพวกจังดับพรำประการนี้ประสันไปเยอะมันปรองประหยัดจำพวกประการจังดับพรำนี้คือสมัยยังไปเยอะคือโคยหายไหมนะคือโคยหาย